蒙古喉音唱客家山歌，他是台灣第一人。低鳴在高亢中交織縈繞，深深激盪著內心的悵然。 我外公他從小唱山歌給我聽，然後他自己又是一個很愛去參加山歌比賽的老人家，然後這麼愛表演的一個人，然後我在國家劇院演了這麼多次的戲，然後我卻沒有一次都沒有把他帶進這個劇院裡面來看。 依著思念，徐浩翔背起行囊，遠赴千里外的蒙古，要追尋另一個心中的渴望。 踏上蒙古那個土地的時候，我就有一種感覺是，OK，原來這個地方真的是我在找的一個地方。 遼闊大漠洗滌世俗喧囂，讓聲音回歸最原始的純粹。異域飄浪苦學，把心情譜寫成歌，一首一首塞外之音，如實記錄了徐浩翔生命軌跡。 像小草，我就把它變成客家小草，對，讓客家的東西一起進來，對，讓它是跟台灣人是有連結的，是有共同情感的。 專注投入，用歌聲引領眾人一起時空旅行。每個人聽到你的聲音都會覺得，哇，好辛苦，是不是應該毋好過勞，不要太過勞累？ 嘿，嘿，休息，係為著再過出發。 哦，歇睏係為著再過出發。來自大漠草原的喉音，在徐浩翔的口中結合了各種不同的演出方式，讓人驚嘆。但把它跟客家山歌的結合，是他為了懷念阿公製造的另一個驚嘆號。毋好過勞，歇睏係為著再過出發。毋好過勞，歇睏係為著再過出發。